네, 시골 생활, 이 산속 생활을 하고 있는 산들입니다. 오늘은 물탱크 청소, 정확히는 물탱크 필터 청소, 그거를 진행하도록 하겠습니다. 저는 시골에서, 산속에서 농사를 짓다 보면 물이 필요하죠. 그래서 물을 계곡에서 끌어오는데 비가 오거나 하면 흙탕물이 많이 들어옵니다. 그 흙탕물을 걸러줘야 하는데, 저 같은 경우 이렇게 물탱크가 있고 이렇게 필터를 하나 달았습니다. 여기 20인치 짜리인데 호수는 20A짜리. 보시다시피 필터가 꽉 막혔습니다. 그래도 물은 흐르는데, 이렇게 보시면 지금 찌꺼기들 돌아다니는 거 보실 겁니다. 네. 그래서 이걸 또 청소를 해줘야 돼요. 청소를 또 해줘야 되는데, 요거는 인터넷에도 거의 안 나올 겁니다. 오늘 목적은 요거 분해서 청소하는 거, 그것을 한번 보여드리겠습니다. 그리고 이 물은 어떻게 들어오느냐, 그것도 한번 보여드리겠습니다. 저 안에 산속에 있습니다. 이 산은 제 땅이고요. 길이 없습니다. 다 풀들이 점령을 해서 치고 올라가서 제가 어떻게 만들어서 물을 받는지 한번 보여드리겠습니다. 네, 이제 거의 다 올라왔습니다. 매번 올라와도 되게 힘드네요. 쓰러진 나무들이 많아서 정리를 해야 되는데, 이렇게 만들었습니다. 이것이 비료통 위에다가 스테인레스 방충망을 쳤습니다. 보시다시피 이렇게 모래들은 못 들어가고 곤혹은 들어가겠죠. 이렇게 걸러주고 있습니다. 날파리들. 이곳에 가재도 있고 엽새우도 있고 많은 벌레들이 살고 있어요. 그래서 저렇게 망을 해야 됩니다. 저 통에다가 부직포를 넣어봤었는데 금방 막혀갖고 쓸 수가 없습니다. 보시다시피 바위 크기는, 자, 이게 낫이 상당히 길이가 긴 건데, 낫 길이가 한 1m 50 정도 될 겁니다. 근데 바위는 2m가 넘겠죠. 네. 그다음에 옆에 바위, 얘도 상당히 큽니다. 어차피 뭐 건수를 받는 거지만 이렇게 해서 받아 쓰고 있습니다. 그래서 보시다시피 이런 뻘이 이런 흙탕물이 들어가서 저 필터를 다 막는 것이죠. 네. 그래서 오늘은 저 필터 청소하는 방법을 보여드리겠습니다. 또 이동합니다. 일단은 짱구고,
됐습니다. 자, 또 청사로 이동을 하겠습니다. 기술하겠는데. 이거는 일단 이따가 확인을 하고요. 자, 보여드릴게요. 엽새우 어디 갔냐? 엽새우가 여기 금방 있었는데 어디 갔어? 어디 갔니? 어? 꿈틀이. 여기 하나. 여기 꿈틀이 보이시죠? 얘들까지 다 딸려왔습니다. 여기도 또 하나 큰 게 있었는데 어디 갔을까? 여기 있네, 여기 있네. 자, 이런 애들을 다 걸러주는 겁니다. 그래서 필터를 설치를 해야죠. 계속 청소를 이어가겠습니다. 미안하세요. 됐다. 자, 됐습니다. 집사람한테서 전화 오는 바람에 잠시 끊었습니다. 오기멍을 했는데 또 엽새우가 들어왔어요.
다음번엔 고압 세트기를 설치를 해 봐야 되겠습니다. 시간도 많이 걸리고 30분 이상 쭈그려 앉아 있으려니 다리도 아프고. 아우 발질려. 아이씨.
다려. 어. 이. 아, 진작 이렇게 할 걸. 아이. 야, 이제 다 했습니다. 이제 끝이 보이네.
아, 두 장씩 하니까 빠른 거를 이제까지 한 장씩 하고. 아, 어이, 안 떨어지네. 장갑을 써서 그러면
됐습니다. 이제 조립을 하겠습니다. 네, 이래서 청소는 끝났고 가서 조립을 할 겁니다. 조립을 하는데 요게 이렇게 팔로고 조이는 건데 여기 플라스틱으로 나오는데 아주 약합니다. 이 부분이 똑 부러져요. 조심해서 쓰셔야 됩니다. 저 같은 경우는 쇠로다가 다시 만들었습니다. 쇠로 만들 때 아주 좋아요. 자, 조립하러 가겠습니다. 네, 조립하러 왔고요. 조립하기 전에 물을 한번 빼줍니다. 혹시나 흙이 많이 있으면 흙 좀 빠지라고 물 좀 빼겠습니다. 네. 그리고 조립을 합니다. 한 손이라서 됐습니다. 물을 틀어보겠습니다. 이 보이시죠 벌써? 네. 벌써 이런 검은 물들이 벌써 막히고 있습니다. 그럼 이제 2차, 3차 필터 교체하러 가겠습니다.